హరే కృష్ణ సుచరిత మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మీరు కో హోస్ట్ సుచరిత మాతాజీ. నేను కూడా ఒకసారి క్విట్ అయిపోయి వస్తాను. నాకు వినిపించట్లేదు. బహుశా నా సెట్ బాగాలేదేమో. లేదు లేదు మాతాజీ, ఇక్కడ నా దగ్గరే ఉండి ఉంటుంది ప్రాబ్లము. ఇప్పుడు పర్వాలేదా మాతాజీ? బెటర్ గా ఉందా? అంటే కొంచెం పర్వాలేదు, కాకపోతే నాకు వినిపించట్లేదు. అందుకని మళ్ళీ లీవ్ అయిపోయి రమ్మంటారా? ఒక్క నిమిషం. మిగిలిన వాళ్ళందరికీ మరి బాగానే వినిపిస్తోందా? మీకు ఎలా ఉందమ్మా డివోటీస్? ప్లీజ్ చెప్పండి అమ్మా. వినిపిస్తుందండి. సౌండ్ వాల్యూమ్ మీకు మంచిగా వస్తుంది మాతాజీ. బాగుందండి మాకు. ఓకే ఓకే. అదే నాది ప్రాబ్లం ఉన్నట్టుంది మాతాజీ. మాతాజీ వాయిస్ వాల్యూమ్ ఇంక్రీజ్ చేసుకున్నారా? ఒకసారి వాల్యూమ్ చెక్ చేసుకుంటారా? చేశాను మాతాజీ, ఫుల్ ఉంది. ఎందుకో మరి తెలీదు, బహుశా ఇక్కడ నెట్ సరిగ్గా లేదు నాకు. బహుశా అది కూడా ఒక ప్రాబ్లం అయి ఉండొచ్చు. అందుకు ఒకసారి క్విట్ అయ్యి వద్దామని. సరే ఓకే మాతాజీ, క్విట్ అయ్యి వస్తాను మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఈరోజు ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల క్లాస్లో 12వ రోజు భక్తి యోగం 12th చాప్టర్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ ఈ 12వ అధ్యాయం. ఓకే, వెరీ గుడ్. హరే కృష్ణ మాతాజీ. ఇది ఈ అధ్యాయం పేరే భక్తి యోగము. మధ్యలో 6 అధ్యాయాలు భక్తి యోగం అని చెప్పుకున్నాము. ఇది 6 అధ్యాయాల్లో అంటే భక్తి యోగంలో ఆఖరి అధ్యాయం. ఈ అధ్యాయం పేరే. సో చిన్న అధ్యాయమే, 20 శ్లోకాలు, కానీ అన్ని శ్లోకాలు కూడా ఇంపార్టెంట్ శ్లోకాలే. మనం అన్ని శ్లోకాలు కూడా ఇక్కడ చూడటం జరుగుతుంది. మొట్టమొదటిగా అర్జున ఉవాచ్తో ప్రారంభం. నిన్న 11వ అధ్యాయంలో విశ్వరూప సందర్శన యోగంలో ఏం చూసాము? భగవంతుడు మరి ఏ విధంగా నిన్ను ఏ రూపాల్లో నేను నిన్ను ఆరాధించాలి అని 10th చాప్టర్లో విభూతులన్నీ విన్న తర్వాత అడిగాడు అర్జునుడు. అడిగినప్పుడు భగవంతుడు విశ్వమంతా నువ్వు ఎలా వ్యాపించి ఉన్నావో చివరికి చెప్తారు కదా 10th చాప్టర్లో. నీకు ఇంత వివరణాత్మక వివరణ ఎందుకు ఒక్క మాటలో చెప్పాలంటే, నేను నా యొక్క చిన్న అంశతోనే ఈ ప్రపంచం అంతా వ్యాపించి పోషిస్తున్నాను అని. అందుకని 11th బిగినింగ్ లో ఏమడిగాడు? నువ్వు ఏ విధంగా ఇలా అంతటా వ్యాపించి పోషిస్తున్నావో ఒకసారి విశ్వమంతా నువ్వు ఎలా వ్యాపించి ఉన్నావో చూడాలని ఉంది. నువ్వు నేను చూడగలే సమర్థత నాకు ఉందనుకుంటే చూపించు అన్నాడు. సో అప్పుడు భగవంతుడు
చూపిస్తూ నీకు మామూలుగా నీ స్వచక్షువులతో నువ్వు చూడలేవు కాబట్టి నీకు దివ్య దృష్టిని, దివ్య నేత్రాలను ఇస్తాను, దాంతో చూడు అని చెప్పి అర్జునుడికి ఆ దివ్య నేత్రాలనిచ్చి తన యొక్క విశ్వరూపాన్ని ప్రదర్శించటం చూసాం. ఆ తర్వాత అర్జునుడు చాలా అది చూసి దిగ్భ్రాంతి చెంది దానిని వర్ణిస్తూ ప్రార్థనలు, ఆ రూపాన్నేమో సంజయుడు వర్ణించాడు. ఆ తర్వాత చివరికి భగవంతుడు ఏం చెప్పారు, మత్కర్మ కృన్ మత్పరమో మద్భక్త సంగవర్జిత, నా కోసం కర్మ చెయ్యి, నాకు అర్పించి చెయ్యి, మత్పరమో అంటే భగవంతుడి పరం చేసి అంటే అర్పించడం, మద్భక్త భక్తితో ఆయన పట్ల, మద్భక్త సంగవర్జిత అటాచ్మెంట్ లేకుండా. సో అప్పుడు మామేతిసో అర్జున, ఇలా ఎవరైతే చేస్తారో వాళ్ళు తప్పకుండా నన్ను పొందుతారు అని లాస్ట్ శ్లోకాలో వివరించారు. సో భగవంతుని పొందే మార్గం ప్రతి అధ్యాయంలోనూ ఉంటుంది కాబట్టి కనీసం ఒక్క శ్లోకంలో అయినా ప్రతి అధ్యాయానికి యోగము అనే పేరు వచ్చింది అని చెప్పుకున్నాం. మీ అందరికీ ఈ పాటికి ఆన్సర్, యోగా అని ఎందుకు వచ్చింది ప్రతి అధ్యాయానికి అంటే ఆన్సర్ ఇది మీ అందరికీ ఈ పాటికి తెలిసే ఉండాలి. తర్వాత యోగా అంటే భగవంతుడితో ఆ కనెక్షన్, ఆ సంబంధం ఏర్పరచుకోవడం. ఎటువంటి సంబంధం అంటే భగవంతుడిని పొందగలిగే సంబంధం, అది యోగా. యోగాలో పర్ఫెక్షన్. సో ఇది ఇప్పుడు అవన్నీ లాస్ట్కి భగవంతుడు ఇలా నా పట్ల భక్తితో ఉంటూ మరి నిర్వైర సర్వభూతేషు అది కూడా చెప్పారు. థర్డ్ సెంటెన్స్, అది థర్డ్ వాక్యం. అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉన్న వాళ్ళు సమామేతి పాండవ, వాళ్ళు అతడు అలాంటి వాడు నన్ను మామేతి పొందుతాడు పాండవ. అన్ని జీవరాశుల పట్ల సమత్వం, శత్రుత్వం లేకుండా అందరినీ సమంగా చూడగలవాడు. అంటే ఈ రాగద్వేషాలు లేనప్పుడే మరి ఆ సమత్వం వస్తుంది. సో అందుకని ఆ రాగద్వేషాలు లేకుండా అందరినీ, శత్రుత్వం ఎవరి పట్ల, ఏ జీవి పట్ల లేకుండా అనేది నిర్వైర సర్వభూతేషు, అన్ని జీవరాశులు ఏ జీవి పట్ల కూడా నీకు వైరం వద్దు, శత్రుత్వం వద్దు, అలాంటి వాడు తప్పకుండా నన్ను పొందుతాడు అని చెప్పి నిన్న లాస్ట్ శ్లోక చూసాము. ఈరోజు ఇప్పుడు అర్జున ఉవాచ్తో ప్రారంభం. సో అర్జునుడు ఏమంటున్నాడు, అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాః. ఏవం సతతయుక్తాయే, ఎవరైతే సతతం నిరంతరము యుక్తులై ఉంటారో, ఎవరైతే ఎందులో భక్తాస్త్వాం పర్యుపాసతే, భక్తితో ఉపాసన చేస్తూ ఎవరైతే నిత్యము ఈ భక్తి ఉపాసనలో యుక్తులై ఉంటారో, ఏ చాప్యక్షరం అవ్యక్తం వాళ్ళ, లేదంటే ఎవరైతే ఈ అక్షరము అవ్యక్తము నాశనం లేని అవ్యక్తమైన ఈ బ్రహ్మతత్వం మీద బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు, తేషాంకే యోగ విత్తమ, వీళ్ళిద్దరిలో ఎవరు ఎక్కువ యోగ విత్తములు అంటున్నాడు అర్జునుడు. ప్రశ్న అడిగాడు మళ్ళీ. ఏమిటి అంటే, ఎప్పుడు నీ భక్తి సేవలో ఉండే భక్తులు మరియు ఇలా అవ్యక్త తత్వంతో ఉన్న అక్షరమైనటువంటి ఆ బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు, ఈ ఇద్దరిలో ఎవరు ఎక్కువ యోగ విత్తములు అంటే యోగ పరిపూర్ణులు అని అడుగుతున్నారు. సో ఇక్కడ భక్తితో నిన్నెప్పుడు పూజించే వాళ్ళు అన్న దానికి ఏమో ఈ క్రింది చిత్రాన్ని ఉదాహరణగా చూపిస్తున్నారు. ఎప్పుడు కూడా మరి ఈ అక్షర తత్వాన్ని, అవ్యక్త తత్వాన్ని పూజించే వాళ్లకు, ఆరాధించే వాళ్ళు, దాని మీద ఆసక్తి ఉన్న వాళ్ళగా ఇక్కడ పైన వాళ్ళని ఇలా చూపిస్తున్నారు. సో అది జ్ఞానయోగం అనుకోవచ్చు. సో ఇద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు. సో ఈ సందర్భంగా మనకి ఇక్కడ ఏం చెప్తున్నారంటే, భగవంతుణ్ణి ఏ రకంగా ఆరాధించవచ్చు. కొంతమంది ఇలా బ్రహ్మతత్వంగా, ఆయన ఒక అక్షరమైనటువంటి అవ్యక్త తత్వంగా, బ్రహ్మతత్వంగా ఆరాధించేవాళ్ళు, ఒక పెద్ద వెలుగు, ఎనర్జీ అన్నట్టుగా. తర్వాత పరమాత్మ, అందరిలో ఉన్న పరమాత్మగా కొందరు భగవంతుని ఆ విధంగా ఆరాధిస్తారు. ఇంకా కొందరు భగవంతుడి యొక్క రూప సహితుడిగా భగవంతుణ్ణి ఆరాధిస్తారు. ఇలా 3 రకాలుగా ఆరాధించే వాళ్ళు ఉన్నారు అన్నది ఇక్కడ చూస్తున్నాము. సో వీళ్ళిద్దరిలో ఇక్కడ మరి ఆయన రూపాన్ని, ఇట్లా ఆయన యొక్క అవ్యక్త తత్వాన్ని
ఆరాధించే వాళ్ళు ఉన్నారు కదా, వీళ్ళలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతాః. మయ్యావేశ్య, మనసును నా మీద ప్రవేశపెట్టి, అంటే నా మీద లగ్నం చేసి మనస్సును ఎవరైతే నన్ను నిత్యయుక్త ఉపాసతే, నిత్యము ఆరాధించడంలో యుక్తులై ఉంటారో, నిమగ్నులై ఉంటారో, ఎవరైతే మనస్సును నా మీద పెట్టి నన్ను నిత్యము ఆరాధించడంలో యుక్తులై ఉంటారో, శ్రద్ధయ పరయోపేత అంటే దివ్యమైన శ్రద్ధతో, ఊరికినే పైన కాదు, ముందు మనసులో ఆ శ్రద్ధ అనేది ఉండాలి. ఆ శ్రద్ధతో ఎవరైతే నన్ను నిత్యము ఆరాధిస్తూ ఉంటారో తేమే యుక్తతమ మతాహ. మతాహ అంటే అభిప్రాయం. సో వాళ్ళే యుక్తులని, పరిపూర్ణులు, ఉత్తములని నా అభిప్రాయము అంటున్నారు. సో ఎవరైతే మనస్సున్న మీద పెట్టి నిత్యము నన్ను ఆరాధిస్తూ దివ్యమైన శ్రద్ధతో ఇలా ఈ యోగంలో నియుక్తులై ఉంటారో వాళ్ళు చాలా అత్యుత్తమ యోగ పరిపూర్ణులు, అంటే యుక్తులని నా యొక్క అభిప్రాయము అని అంటున్నారు. సో భక్తి భావంతో ఆరాధించేవాళ్ళు. కానీ మళ్ళీ నెక్స్ట్ ఇందులో ఏమంటున్నారంటే, నెక్స్ట్ 2 శ్లోకాస్లో ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవా సర్వభూతాహితే రతాః. ఏ అక్షరం నిర్దేశ్యం అవ్యక్తం పర్యుపాసతే, ఎవరైతే ఈ అక్షరం, క్షర అంటే నాశనం అయ్యేది, అక్షర అంటే నాశనం లేనిది, నాశనం లేని ఈ అవ్యక్త తత్వాన్ని పర్యుపాసతే ఎవరైతే ఆరాధిస్తారో, సర్వత్ర గమ చింత్యం అంటే కూటస్థం కదలనిది, అచలం కదలనిది, స్థిరమైనది, సమస్త ధ్రువం అంటే నిశ్చలమైంది, సన్నియమ్యేంద్రియ గ్రామం ఇంద్రియాలన్నిటినీ కూడా నియంత్రించి వీళ్ళు, ఈ మార్గంలో ఉన్న వాళ్ళు ఏ విధంగా ఉపాసన చేస్తారు అంటే ఈ రకంగా ఉంటారనమాట. సర్వత్రగమ చింత్యం అంటే అంతటినీ కూడా సమంగా చూస్తూ సర్వవ్యాపకంగా ఉన్న ఆ బ్రహ్మతత్వాన్ని ఆలోచిస్తూ, ఎలాంటి బ్రహ్మతత్వం ఫస్ట్ శ్లోకాలో వివరిస్తున్నారు ఈ లాస్ట్ 2 లైన్స్లో. సర్వత్ర గమ చింత్యం, సర్వవ్యాపకము చ మరియు కూటస్థం, అచలం ధ్రువం, మన ఆలోచనలకి అందనిది అచింత్యం, ఆ తర్వాత మార్పు లేనిది, కదలనిది, ధ్రువమైనది అంటే స్థిరమైనది ఏది, ఈ అవ్యక్త తత్వం గురించి ఈ వర్ణన అన్నమాట. సో ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేనిది, కదలనిది, స్థిరమైనది అయినటువంటి ఈ అవ్యక్త తత్వం, దీనిని సన్నియమ్యేంద్రియ గ్రామ ఇంద్రియాలన్నిటినీ కూడా నియంత్రించి సర్వత్రా సమబుద్ధయ అందరి పట్ల సమబుద్ధితో ఉంటూ తే ప్రాప్నువంతి మామేవ వాళ్ళు నన్ను ప్రాప్తం చేసుకోగలుగుతారు. ఈ రకంగా ఉంటూ సర్వభూత హితే రతాహ, వాళ్ళ నేచర్ ఎలా ఉంటుంది, స్వభావం అంటే అన్ని జీవరాశుల మంచిలో వాళ్ళు ఆనందాన్ని రమిస్తారు, దాన్ని అందరి మంచే వాళ్ళకి సంతోషాన్ని కలిగిస్తుంది. ఇలాంటి స్వభావంతో వాళ్ళు భగవంతుణ్ణి పొందగలుగుతారు అని చెప్తున్నారు. సో డైరెక్ట్గా భగవంతుడి యొక్క సాకారం మీద వాళ్ళు ఆరాధన సలపకపోయినా వాళ్ళు భగవంతుడి యొక్క అక్షరతత్వం, ఎలాంటి బ్రహ్మతత్వం, మరి సర్వవ్యాపకం అంటే సర్వత్రగమ అన్నారు కదా, సర్వత్రా ఉన్న ఆ సర్వవ్యాపకమైన బ్రహ్మతత్వం, అచింత్యం ఊహాతీతం మన ఆలోచనలకు అందనిది, తర్వాత అచింత్యం చ మరియు కూటస్థం అంటే మార్పు లేనిది, అచలం అంటే కదలనిది, చలం అంటే కదిలేది, అచలం అంటే కదలనిది, ధ్రువం నిశ్చయం స్థిరమైనది. ఇలాంటి బ్రహ్మతత్వాన్ని సన్నియమ్యేంద్రియ గ్రామ ఇంద్రియాలన్నిటినీ కూడా నిగ్రహించి కంట్రోల్ చేసుకుని సర్వత్రా సమబుద్ధయ అందరి పట్ల సమబుద్ధితో ఉంటూ
వాళ్ళు ప్రాప్నువంతి మామేవ, నన్ను ప్రాప్తం చేసుకు, నన్నే వాళ్ళు ఇలా ఉంటూ వాళ్ళు కూడా నన్నే ప్రాప్తం చేసుకోగలుగుతారు, నన్ను పొందగలుగుతారు. ఇంకా సర్వభూత హితేరత, అన్ని జీవరాశుల మంచిలో వాళ్ళ ఆనందాన్ని పొందుతారు. నార్మల్గా మనం ఈ ప్రపంచంలో ఏం చూస్తాం, ఎవరికి వాళ్ళు సెల్ఫ్ సెంటర్డ్, మనకు మంచి జరగటం ముందు మనకు ముఖ్యం, ఆ తర్వాత ఏదో ఎదుటి వాళ్ళకి మంచి జరిగితే సంతోషిస్తాం, ఇంకా ఎదుటి వాళ్ళకి మంచి జరిగితే ఇంకా దుఃఖించే వాళ్ళు కూడా చూస్తూ ఉంటాము. కానీ వీళ్ళు ఎలా ఉంటారు అంటే సర్వభూత హితే రత, వాళ్ళు అందరి ఆనందంలో వీళ్ళు ఆనందిస్తారు అని చెప్తున్నారు. సో అలాంటి నిస్వార్థ తత్వం, అందరినీ సమబుద్ధితో చూసే తత్వం, ఇంద్రియాలను నియంత్రించుకునే తత్వం. మరి ఇంద్రియాలను నియంత్రిస్తే ఇంకా కోరికలే ఉంటాయి. అందుకే వాళ్ళందరి పట్ల వైరాగ్యంతో సమబుద్ధితో ఉండగలుగుతున్నారు. అందరూ సంతోషిస్తే వాళ్ళకి అదే ఆనందం అంటున్నారు. ఆ మనస్తత్వం ఉన్న వాళ్ళు మరి ఇటువంటి అవ్యక్త తత్వాన్ని ఆరాధిస్తూ ఈ రకమైనటువంటి మనస్తత్వంతో వాళ్ళు నన్నే పొందుతారు. అయితే ఏమిటి అంటే ఈ ఒక ఆకారం మీద కాన్సన్ట్రేట్ చేయటం తేలిక కదా, భగవంతుడి రూపం మీద మనం కాన్సన్ట్రేట్ చేయటం తేలిక. అక్కడ రూపం లేకుండా చేయాలి అంటే అది కష్టం. ఈ ఫోకస్, ఈ జ్ఞానము ఏదో చెయ్యాలని ప్రయత్నిస్తాము. అయితే ఈ రోజుల్లో మరి ఇవన్నీ ఎంతమందికి సాధ్యం? ఇదివరకు రోజుల్లో అంటే మరి ఆ సత్యయుగంలో టైం ఎక్కువ ఉండేది. 12 లక్షల చిల్లర 17 లక్షల చిల్లర సంవత్సరాలు ఉన్నాయి సత్యయుగంలో. ఈ కలియుగంలో 4,32,000 సంవత్సరాలు మాత్రమే ఉన్నాయి. దాంట్లో 4వ వంతు. మరి అందరికీ ఆయుష్ కూడా ఆ రోజుల్లో ఎక్కువ ఆయుష్ ఉండేది. ఇప్పుడు మరి మనకి 100 ఏళ్ల ఆయుష్ ఒక్కొక్కసారి ఉండకుండా ఉంటుంది. సో అందుకని మనకి ఇలా సంవత్సరాల తరబడి ఈ తపస్సులు చేసి జ్ఞాన మార్గంలో వెళ్ళే ఛాన్స్ ఈ రోజుల్లో తక్కువ. కాబట్టి భగవంతుడు ఇక్కడ ఏం చెప్తున్నారు అంటే చెప్పారు కదా, ఇది 2 రకాల వాళ్ళు నన్ను పొందుతారు. అయితే క్లేశోధిక తరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతి దుఃఖం దేహవద్భిరవాప్యతే. సో క్లేశోధిక తరస్తేష అంటే కష్టంతో కూడుకున్నది ఏది, ఈ అవ్యక్తాసక్త చేతసాం, అవ్యక్తం మీద ఆసక్తితో ఆ మార్గంలో వెళ్ళే వాళ్ళు, ఆ మార్గం కొంచెం కష్టతరమైన మార్గం అంటున్నారు. అవ్యక్తాహి గతి దుఃఖం అంటే దేహదారులకు అది ఎప్పుడు దేహవద్భిర వాప్యతే, ఈ మనుషులకు అది ఎప్పుడు దేహదారులకు కష్టము ఆ మార్గము. సో భగవంతుణ్ణి అవ్యక్త, ఆయన యొక్క నిరాకార తత్వం పట్ల ఆసక్తి ఉన్న వాళ్ళకి పురోగతి చాలా కష్టం. ఆ విధంగా పురోగతి సాధించడం ఈ దేహదారులకు ఎప్పుడు కూడా కష్టమే అంటున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగిన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో మయి సన్యస్య ఏతు సర్వాణి కర్మాణి, సో అన్ని పనులు కూడా నాకు అర్పించి, మై సన్యస్య మత్పరః, సన్యాసం అంటే వదులుకోవడం. సో ఇక్కడ వదులుకోవడం అంటే భగవంతుడికి అర్పించడం. మత్పరః అనన్యేనైవ యోగేన, అన్యమైన మార్గంలో వెళ్లకుండా, అంటే వేరే మార్గంలో వెళ్లకుండా ఇదే మార్గంలో ఉంటూ ఈ యోగంలో మాం ధ్యాయంత ఉపాసతే, నన్ను ఎవరైతే ఇలా ఆరాధిస్తారో తేషాం వాళ్ళని అహం నేను సముద్ధర్త ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగరాత్, వాళ్ళని నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఎల్లప్పుడూ మనస్సు నా మీద పెట్టి ఇలా ఉండే వాళ్ళను నేను, ఇలా ఈ విధమైన ఆరాధనలో స్థిరపడ్డ వాళ్ళను నేను మృత్యు సంసార సాగరం నుంచి బయటికి వాళ్ళని రక్షిస్తాను అని చెప్పి చెప్తాను. అన్ని కర్మలను కూడా నాకు అర్పించి విచలనం లేకుండా అంకిత భావంతో అనన్యేనైవ యోగేన, భక్తిలో నిమగ్నమై నన్ను ఆరాధించే వాళ్ళను ఎల్లప్పుడూ ఈ రకమైన
ఆరాధనతో ఉండే వాళ్ళను నేను మృత్యు సంసార సాగరం నుంచి రక్షిస్తాను. సో మొదట 2 మార్గాల్లో ఏది ఉత్తమం అంటే భక్తితో నన్ను ఆరాధించే వాళ్ళు ఉత్తములు. ఈ రకంగా అవ్యక్తాన్ని ఆరాధించే వాళ్ళు కూడా ఉత్తములే. వాళ్ళు కూడా నన్ను పొందుతారు. అయితే అది కష్టమైన మార్గం అని చెప్పి ఇక్కడ ఎవరైతే ఎప్పుడు మనస్సు నా మీద పెట్టి ఈ రకంగా నన్ను ఆరాధించే వాళ్ళని నేను మృత్యు సంసార సాగరం నుంచి రక్షిస్తాను అని చెప్తూ ఇప్పుడు ఇక్కడ అనన్య భక్తి, భక్తిలో ఉన్నటువంటి రకాలు అనుకోవచ్చు, దశలు అనుకోవచ్చు, చెప్తాం మొదలు పెట్టారనమాట. ఏమిటి అంటే ఫస్ట్ది అనన్య భక్తి. ఏమిటది, ఎలా ఉంటుంది అనన్య భక్తి? మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయ. మయ్యేవ మన ఆధత్స్వ, మనస్సును నా మీద పెట్టి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీదే నివేశయ అంటే ప్రవేశపెట్టి, అంటే అర్థం ఏమిటి, నా మీదే లగ్నం చేసి మనసును బుద్ధిని నివసిష్యసి మయ్యేవ, ఆ విధంగా నాలోనే నివసించే వాళ్ళు అత ఊర్ధ్వం న సంశయ, వాళ్ళు ఊర్ధ్వలోకం అనేది నిస్సందేహము అంటారు. సో నా మీద ఎవరైతే మనస్సును బుద్ధిని కూడా లగ్నం చేసి నాలోనే నివసించే వాళ్ళు, ఆ రకంగా వాళ్ళకి ఊర్ధ్వలోకం నిస్సందేహంగా వస్తుంది అంటున్నారు. బలరామకృష్ణుని చూపిస్తున్నారు. నెక్స్ట్ సాధనా భక్తి. సో ఇక నాలోనే నివసిస్తారంటే భగవంతుడి మీదే వాళ్ళు మనస్సును బుద్ధిని ఎప్పుడు లగ్నం చేసి ఉండగలిగిన వాళ్ళు. నెక్స్ట్ అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. అడచిత్తం, ఒకవేళ ఇది నీకు ఇలా ఎప్పుడు నా మీద మనస్సు బుద్ధి నువ్వు లగ్నం చేసి ఉండలేకపోతే అలా స్థిరంగా అభ్యాస యోగేన తతో నువ్వు సాధన ప్రాక్టీస్ చేయడం మొదలుపెట్టు. అప్పుడు మాం ఇచ్ఛాప్తుం, నన్ను పొందాలనే ఇచ్ఛను నువ్వు కోరికను పెంచుకుంటావు అని చెప్పి చెప్తున్నా. సో నువ్వు ఎప్పుడు మనసును బుద్ధిని నా మీద పెట్టి ఉంచలేకపోయావు అనుకో, నువ్వు ప్రాక్టీస్ చేయి, సాధన చేయి. సాధనతో నీకు ఆటోమేటిక్గా నా మీద ఆసక్తి, ఇచ్ఛ, నన్ను పొందాలని నువ్వు అనన్య భక్తిలోకి ఆ సాధనతో వెళ్ళగలుగుతావు అని చెప్పి చెప్తున్నారు. సో సాధన అంటే ఇక్కడ భక్తి యోగ నియమాలు అనుసరించడం, భగవన్నామ స్మరణ. మరి భగవంతుణ్ణి చేరుకోవడానికి ఉత్తమ మార్గం ఈ కలియుగంలో ఏమిటి అంటే నామస్మరణ అన్నది చూసాం. కాబట్టి అలాంటి సాధనతో నువ్వు నన్ను పొందే కోరికను పెంచుకోవచ్చు, సాధనా భక్తి. ఇప్పుడు నిష్కామ కర్మ, ఒకవేళ అది కూడా చేయలేకపోయావు అనుకో, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. అభ్యాసేప్య సమర్థోసి, ఈ అభ్యాసం చేయడంలో కూడా నువ్వు అసమర్థుడు అయ్యావు అనుకో, ఈ సాధన కూడా నువ్వు చేయలేకపోయావు అనుకో, మత్కర్మ పరమో భవ, నా కోసం పనులు చేస్తూ ఉండు. మదర్థమపి కర్మాణి, నా కోసం అన్నట్లుగా నువ్వు పనులు చేస్తే కుర్వన్ సిద్ధిం అవాప్స్యసి, నీకు సిద్ధత్వం వస్తుంది. సో భగవంతుడు ఎన్నో మార్గాలు చెప్తున్నారు ఇక్కడ మనకి. ఆయన నువ్వు అనన్య భక్తితో ఉంటే మనసు బుద్ధి నా మీద ఎప్పుడు ఉంచి తప్పనిసరిగా నన్ను పొందుతావు. అలా నువ్వు చేయలేకపోతే దాన్ని ఆ స్థితికి రావడానికి సాధన చేయి. సాధన చేస్తే నువ్వు నన్ను పొందాలి అనే కోరిక, నా మీద ఆసక్తి నీకు పెరుగుతాయి. తద్వారా నన్ను పొందొచ్చు. నువ్వు ఆ సాధన కూడా చేయలేకపోయావే అనుకో, అప్పుడు నువ్వు నా కోసం పనులు చేయడానికి ప్రయత్నించు. ఎందుకు నా కోసం కనుక నువ్వు పనులు చేసావు అంటే నీకు సిద్ధత్వం లభిస్తుంది. సో అది థర్డ్ది, భగవంతుడికి అర్పించి పనులు చేయటం. అంటే అర్పించడం అంటే ఏమిటి, మరి ఆ పనుల నుంచి వచ్చే రిజల్ట్ కూడా ఆయనదే ప్రతిఫలం అనుకుంటూ అర్పించడం. అప్పుడు ఏదొచ్చినా కానీ వదులుకోమనడం లేదు. ఆ ప్రతిఫలాన్ని ఎలా స్వీకరిస్తాము, ప్రసాదంలాగా స్వీకరిస్తాం. అంటే నష్టమైన లాభమైన మంచి అయినా మనం ఏదనుకున్న దాన్ని అది భగవత్ ప్రసాదం
అనేటటువంటి భక్తి భావంతో ఉంటూ మనం దానిని ఆ రకంగా స్వీకరించగలుగుతాం. అది అంటే ఎగ్జాంపుల్ ఏం చెప్తున్నారు సరే నా కోసం అన్న దానికి ఈజీ ఎగ్జాంపుల్. భక్తుడైన వాడు మరి భగవంతుడి కార్యాలు చేయటం పట్ల ఆసక్తి వెలిబుచ్చుతాడు. మరి ఈ మాయలో ఉన్న వాళ్ళం మన యొక్క స్వార్థం కోసం ఇంకా పెద్ద ఇల్లు, పెద్ద టీవీ, పెద్ద కారు, ఏదో ఫోను, ఇలా మనకి భౌతికత్వం మీద ఎక్కువ శ్రద్ధ ఉంటుంది అనేది ఒక చిన్న ఎగ్జాంపుల్ చూపిస్తున్నారు. అలా నా కోసం కూడా నువ్వు పని చేయలేకపోయావు అనుకో, నాకు అర్పించి చేయలేకపోయావు అనుకో, అప్పుడు కనీసం కర్మఫలాలను త్యజించడానికి ట్రై చేయి. భక్తి భావంతో చేసినప్పటికి అసలు మనం ఏది ఆలోచించాం, ఆటోమేటిక్గా అది భగవంతుడికి అర్పించేసాం అనుకుంటాం, ఇక ప్రతిదీ ప్రసాదం అనుకుంటాం. ఆ భావం కనుక మనం తెచ్చుకుని అలా పని చేయలేకపోతే కనీసం ప్రతిఫలం మీద నువ్వు పని చేస్తూ ఆ ప్రతిఫలం మీద విపరీతమైన రాగద్వేషాలను పెంచుకోవడం తగ్గించుకో. కనీసం ఆ రకంగా సమత్వాన్ని, అంటే ఇది రెగ్యులర్ కర్మయోగం. నువ్వు పనులు చేసేటప్పుడు ఆ ప్రతిఫలం ఎలా ఉన్నా నువ్వు రియాక్ట్ అవ్వకుండా ఉండటానికి ప్రయత్నించు. ఎలాంటి ప్రతిఫలం వచ్చినా నువ్వు రియాక్ట్ అవ్వద్దు, ఒకే రకంగా ఉండటానికి సమత్వంతో ఉండటానికి ప్రయత్నించు. సర్వకర్మ ఫలత్యాగం తతః కురు యథాత్మవాన్. సో ఆత్మనిగ్రహంతో కర్మ ఫలితాలన్నిటినీ కూడా ఆ రకంగా త్యాగం చేయడానికి ప్రయత్నించు. నువ్వు నా కోసం భక్తితో పని చేయలేకపోతే కనీసం నీ కర్మఫలాలను వదులుకోవడానికి అలా ఎప్పుడు వదులుకోగలుగుతాం? మనం సెల్ఫ్ కంట్రోల్ ఉన్నప్పుడే మరి మనం మంచి అయినా చెడైనా ఒకటే అనే సమత్వం ఎప్పుడు తెచ్చుకోగలుగుతామంటే మరి ఆ సెల్ఫ్ కంట్రోల్ ఉన్నప్పుడు, ఆ ప్రతిఫలం మీద విపరీతమైన రాగం కానీ ద్వేషం కానీ లేనప్పుడు మనం ఏదైనా ఒకటేలే అనుకోగలుగుతాం. సో అలా ఉండటం అయినా నేర్చుకో కనీసం. ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్పారు, ఆ పళ్ళమ్మే ఆవిడ స్టోరీ మనం భాగవతంలో చూస్తామని చెప్పుకున్నాం కదా. మరి ఆవిడ డబ్బు కోసం బియ్యం కోసం ఇవ్వలేదు, ఆవిడ ప్రేమతో భగవంతుడు మీద ప్రేమతో ఆవిడ ఉన్న పళ్ళని ఇచ్చింది. భగవంతుడు ఎవరికి ఏ రకంగా ప్రతిఫలం ఇవ్వాలో ఆయనే నిర్ణయిస్తారు కాబట్టి తర్వాత ఆవిడ యొక్క నిష్కల్మష ప్రేమకు భగవంతుడు ఈ రకంగా ఆవిడికి ఈ రత్నాలు ఇవన్నీ కూడా ఇవ్వటం, తర్వాత చూసుకుంటే ఆవిడ గుట్టలో ఉన్నాయని ఒక కథ చూస్తాం భాగవతంలో. సో ఆ చిత్రాన్ని ఇక్కడ చూపిస్తున్నారు. ఒకవేళ నువ్వు అలా సమత్వంతో కర్మ ఫలితాల మీద ఇంట్రెస్ట్, రాగద్వేషాలు వదులుకుని కర్మఫల త్యాగం చేయలేకపోయావే అనుకో, అది కూడా నీకు చేత కాకపోతే ఏం చెప్తున్నారు, నువ్వు ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోతే శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిరనంతరం. సో శ్రేయో హి జ్ఞానం అభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే. సో నువ్వు ఇది కూడా చేయలేకపోతే జ్ఞానాన్ని అభ్యసించు, అంటే వేదాలు అవి చదివి తద్వారా భగవంతుని ఎలా పొందాలో తెలుసుకో. కానీ జ్ఞానాధ్యానం విశిష్యతే, ఈ జ్ఞానం కంటే కూడా ధ్యానం ఇంకా విశిష్టమైనది, గొప్పది. ధ్యానాత్ కర్మఫల త్యాగ, ఈ ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా గొప్పది. ఇక్కడ ఈ మెథడ్ అన్నమాట, కర్మఫల త్యాగం ఇంకా గొప్పది. అంటే కర్మఫల త్యాగం, దాని తర్వాత నెక్స్ట్ది ఏమంటున్నారు, ధ్యానం. ధ్యానం కంటే లాస్ట్ది జ్ఞానం. సో ఎందుకు ధ్యానం కంటే కూడా కర్మఫల త్యాగం గొప్పది అంటే త్యాగాశాంతి అనంతరం. ఎందుకంటే కర్మఫలాలను త్యజించడం ద్వారా మనం మనశ్శాంతిని పొందొచ్చు. మరి అంతే కదా, మనం కావాలి కావాలి అంటూ ఒక పని చేసినప్పుడు ఆ రిజల్ట్ మనం అనుకున్నది రాకపోతే ఒకటే డిసప్పాయింట్మెంట్, దుఃఖము, కోపము అన్నీ వస్తాయి. అదే మనం ఏదైనా ఒకటే అని అదే బాగా మంచి రిజల్ట్ వచ్చింది అనుకోండి, అప్పుడు గర్వం రావచ్చు, నేనే చేశానని అందరికీ గర్వంగా చెప్పుకుంటాం. చేయలేని వాళ్ళ మీద అవహేళన రావచ్చు, ఈ అవన్నీ కూడా అలాంటి లక్షణాలు కూడా రావచ్చు. సో అందుకని ఏ పని చేసినా సరే మనం రాగద్వేషాలు లేకుండా, రిజల్ట్ ఎలా ఉన్నా మనం సమత్వంతో రియాక్షన్ లేకుండా ఉండగలిగినప్పుడు మనకు అది సరి అయిన జ్ఞానం అంటే ఆ రకంగా పెంచుకోవచ్చు. అది అకర్మ అవుతుంది, బంధాలు అంటుకోవు అన్నది
మనం 3rd, 4th, 5th చాప్టర్స్ కర్మయోగంలో చూసాం. ఎందుకంటే మరి అది ప్రాక్టికల్ గా చూసినా ఏమంటున్నారు, కర్మఫల త్యాగం చేయటం వల్ల మనశ్శాంతి. మరి అంతే కదా, రాగద్వేషాలతో ఇది రాలేదు రాలేదు అని దుఃఖము కోపము ఇవన్నీ పెట్టుకున్నారు. ఏదైనా సమత్వంతో ఉండి ఇది ఇలా జరగాలనుంది, నెక్స్ట్ మనం చేయాల్సింది ఏమిటి అని ఆలోచించుకుని మనం ఆ మార్గంలో ఆ భావంతో ఉన్నాము అంటే మనకే మనశ్శాంతి. అంతే కదా, ఇప్పుడు దుఃఖించినంత మాత్రాన మళ్ళీ తర్వాత చేయవలసింది చేయకుండాను ఉండలేం. ఎలాగూ నెక్స్ట్ జరగాల్సింది ఏమిటో చూసుకోవాలి. ఈ పని ఫెయిల్ అయిందంటే మళ్ళీ దానికి ఏం చేయాలి, ఇదే పనిని మళ్ళీ ప్రయత్నించాలా, లేదంటే ఈ రోజులకు ఇంకో మార్గం చూసుకోవాలా, ఏమిటనేది ఆలోచించి చెయ్యాలి. ఎలాగూ తప్పదు. అది నువ్వు దుఃఖించినా చేయక తప్పదు, దుఃఖించకపోయినా నువ్వు సమత్వంతో ఉన్నా చేయక. అలాంటప్పుడు ఇంకా నువ్వు దుఃఖించి చేసేదేముంది అంటే, లాజికల్ గా ఆలోచించినా కూడా మనకు అదే మనశ్శాంతి అని మనం ఇక్కడ చెప్పుకోవచ్చు. ఇంకా ఇది ఇప్పుడు 6 రకాల మార్గాలు భక్తిని పెంచుకోవడానికి, అంటే ఎలా ఉంటుంది భక్తిలో దశలు అనేది చెప్పారు. అనన్య భక్తి, తర్వాత మనసు బుద్ధి నా మీదే ఉంచు, అది చేయలేకపోతే సాధన చేయి, ఆ ఆసక్తి నా మీద డెవలప్ చేసుకోవడానికి. ఆ సాధన కూడా చేయలేకపోతే ఏ పని చేసినా నాకు అర్పించి చేస్తున్నాను అనుకుని చెయ్యి. అది కూడా నువ్వు చేయలేకపోతే మరి ఇక నువ్వు ఏ పని చేసినా కూడా ఫలితం ఎలా ఉన్నా సమత్వంతో ఉండటం, కర్మఫలాల మీద రాగద్వేషాలు వదులుకుని సమత్వంతో ఉండు, రియాక్ట్ అవ్వద్దు అని చెప్తున్నారు. అది కూడా చేయలేకపోతే ఇక ధ్యానం చెయ్యి, ఆ ధ్యానం కూడా చేయలేకపోతే జ్ఞానం అభ్యసించు. అంటే ఈ వేదాలు చదువుకుని ఎలాంటి మార్గంలో భగవంతుని తెలుసుకోవాలనేది తెలుసుకో. ఇప్పుడు సరే, భక్తిలో ఉన్నటువంటి దశలు చెప్పారు కాబట్టి శుద్ధ భక్తులనే, అసలు భక్తులు అనే వాళ్ళు ఎలా ఉంటారు, వీళ్ళ లక్షణాలు ఏమిటి, భక్తులని ఎప్పుడు పిలవచ్చు ఎవరినైనా, శుద్ధ భక్తులు, మామూలు భక్తులు కూడా కాదు, వీళ్ళు శుద్ధ భక్తులు అనేది ఇక్కడ చెప్తున్నారు. అద్వేష్ట సర్వభూతానాం, 12th శ్లోక, నెక్స్ట్ శ్లోక. మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమి. అద్వేష్ట సర్వభూతానం, అన్ని జీవరాశుల పట్ల ద్వేషం లేకుండా ఉండేవాళ్ళు. మైత్రి, ఓన్లీ మిత్రత్వంతోనే ఉండేవాళ్ళు. కరుణ, అందరి పట్ల కరుణతో ఉండేవాళ్ళు. నిర్మము అంటే నాది అనేటటువంటి ఆ మమకారాలు, అటాచ్మెంట్లు లేనివాడు. నిరహంకారం, అహంకారం లేనివాడు. సమదుఃఖ సుఖ దుఃఖాలను సమత్వంతో ఉండేవాడు. క్షమి, ఓర్పుతో ఉండేవాడు. సంతుష్ట సతతో, ఎల్లప్పుడూ సంతుష్టమే, అంటే ఎల్లప్పుడూ తృప్తే. ఏది జరిగినా అతనికి లేదు అనేటటువంటి దుఃఖం లేదు, కావాలి అనేటటువంటి కోరిక లేదు, ఎప్పుడూ సంతృప్తి ఉన్న దాంతో. మనం ఎన్నోసార్లు ఉదాహరణ ఏం చెప్పుకున్నాం మరి, యక్ష ప్రశ్నలకు సమాధానాల్లో ఒక ప్రశ్న, అందరిలోకి ఐశ్వర్యవంతుడు ఎవరు అంటే కోరికలు లేనివాడే అని చెప్తాడు ధర్మరాజు. సో సంతుష్ట సతతం, ఉన్నదానితో తృప్తి పడేవాడు ఎలా ఉన్నా సరే. ఆ యోగి, ఇలాంటి యోగి యథాత్మ దృఢ నిశ్చయ, ఇలాంటి వాడు ఈ రకమైన భావాలతో, దృఢ నిశ్చయంతో ఈ భావాలతో ఉన్నవాడు ఆ యోగి. మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించిన ఆ యోగి మద్భక్తుడు, నా భక్తుడు. సమే ప్రియ, అతను నాకు ప్రియుడు. అద్వేష్ట సర్వభూతానాం, అన్ని జీవరాశి పట్ల మరి ద్వేషం లేకుండా, అసూయ లేకుండా, మరి మైత్ర కరుణతో ఉంటూ, నేనే నాది అనే అటాచ్మెంట్స్ అలాంటివి లేకుండా, అహంకారం లేకుండా, సుఖ దుఃఖ క్షమి, సుఖ దుఃఖంలో సమానంగా ఉంటూ, పేషెన్స్తో ఉంటూ, తృప్తితో ఉండే ఆ యోగి మనస్సును బుద్ధిని నాకు అర్పించిన ఆ నా భక్తుడు నాకు ప్రియ. సో ఇవి శుద్ధ భక్తుల లక్షణాల్లో కొన్ని ముఖ్య లక్షణాలు. హరిదాస్ ఠాకూరు ఆయన నిత్యము నామస్మరణ చేస్తూ ఉండేవాడు. నామాచార అనే బిరుదు ఆయనకున్నదని చెప్పుకున్నాము. సో ఈ శుద్ధ భక్తుల లక్షణాలకు ఉదాహరణగా ఇక్కడ ఆయన్ని కూడా చూపిస్తున్నారు. తర్వాత యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగై ముక్తో యస్స చ మే ప్రియః. సో
ఈ ప్రపంచంలో ఎవరిని బాధ పెట్టని వాడు, ఎవరిని ఉద్వేగానికి గురి చేయడు, తను కూడా ఏ ఉద్వేగాలకు గురికాడు. హర్షామర్ష భయోద్వేగ, ఆనందంలో కానీ దుఃఖంలో కానీ భయము ఉద్వేగము లేనివాడు, భయ ఉద్వేగాల నుంచి విముక్తుడైన వాడు అతను నాకు ప్రియుడు. సో ఎవరిని బాధ పెట్టడు, ఎవరి చేత ఉద్వేగానికి గురికాడు, సుఖ దుఃఖాల్లో ఒకేలాగా ఉంటూ భయాందోళన లేకుండా ఉన్న భక్తుడు నాకు ప్రియుడు. అంటే భయాందోళన లేకుండా ఎప్పుడు ఉంటాము? మనకి భయం ఎందుకు కలుగుతుంది? మనకి ఇష్టం లేనిది ఏదైనా జరుగుతుందేమో. ఇష్టం లేదంటే అక్కడ కోరిక వస్తుంది, ఇది ఇలా జరగాలి అనుకుంటాం, అది కోరిక. అది జరగదేమో అనుకున్నప్పుడు భయము ఆందోళన రెండు వస్తాయి కదా. సో అలా లేకుండా ఏదైనా భగవంతుడు ఎలా జరగాలని నిర్ణయిస్తే అలా జరుగుతాడని మనస్ఫూర్తిగా మనం నమ్మగలిగినప్పుడు నిజంగానే మనకి భయాందోళనలు ఉండవు. అది ఇక్కడ భయాందోళన రహితం అన్నదానికి అర్థం. అనపేక్ష సుచిర్దక్ష ఉదాసీనో గతవ్యదః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. అనపేక్ష, దేని పట్ల అపేక్ష లేకుండా, శుచి అంటే పవిత్రమైన మనస్సుతో దక్షుడు, ఇలాంటి దక్షత ఉన్నవాడు. ఉదాసీనుడు అంటే మరి ఏదైనా సమత్వంతో ఉన్నవాడు. మామూలుగా మనం వీడేంటి ఇలా ఉదాసీనంగా ఉంటాడు, ఏమన్నా రియాక్ట్ అవ్వడు అంటూ ఉంటాం, అదేదో మంచి క్వాలిటీ కాదన్నట్లుగాని యూజువల్గా వాళ్ళని కొంచెం జోక్ చేస్తూ కూడా ఉంటారు చూస్తే. కానీ ఈ ఉదాసీనత్వం అనేది ఏ పని పట్లైనా పని పట్ల ఉండకూడదు, పని నుంచి వచ్చే ప్రతిఫలం పట్ల ఆసక్తి లేనప్పుడు అది ఇక్కడ ఉదాసీనత్వానికి అర్థం. సో ఏదైనా ఒకటే అనే మెంటాలిటీతో ఉండగలిగినప్పుడు, రియాక్ట్ అవ్వకుండా. గత వ్యధలన్నీ వదిలిపెట్టిన వాడు అంటే ఏది వచ్చినా అతనికి వ్యధ అనేది లేదు. ఎందుకు? అతను అన్నిటినీ సమంగానే చూడగలుగుతున్నాడు. సర్వారంభ పరిత్యాగి, అన్ని ఈ స్వార్థ చింతన లేని పనులన్నిటినీ, స్వార్థ చింతనతో చేసే పనులన్నిటినీ వదిలిపెట్టినవాడు అంటే ఈ మెటీరియల్ థింగ్స్ కోసం పనులు చేయటం ఆపినవాడు. యో మద్భక్త, అలాంటి నా భక్తుడు సమే ప్రియ, నాకతను ప్రియుడు. సో ఈ సాధారణమైన ఈ భౌతిక కార్యకలాపాలను ఆశించకుండా పవిత్రంగా, దక్షతతో, ఉదాసీనంతో, అంటే ఏది జరిగిన సమత్వంతో, కలతలు లేకుండా, అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్న నా భక్తుడు నాకు ప్రియుడు. సూరదాసు అనే భక్తుడు మరి కళ్ళు లేని భక్తుడు. ఆయన మరి మీరు వినే ఉంటారు, ఎంతో కృష్ణ భక్తుడు. మరి చివరికి భగవంతుడు ఆయనకి ప్రత్యక్షమైన అవతారం తన ఆకారాన్ని చూపించి నీ కళ్ళు ప్రసాదిస్తానంటే, నిన్ను చూసిన కళ్ళతో ఇంక నాకు ఈ ప్రపంచాన్ని చూడాలని లేదు, నాకు వద్దని చెప్తాను. సో అదొక చిన్న ఎగ్జాంపుల్. ఎనీవే ఇక్కడ శుద్ధ భక్తుల లక్షణాలు ఇంకా కంటిన్యూ చేస్తున్నారు. ఏమిటి? యోన హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. ఎవరైతే ఈ భౌతిక సుఖాల పట్ల దాంట్లో ఆనందాన్ని పొందకుండా, అలాగే భౌతిక కష్టాలకి కృంగిపోకుండా, శుభమైన అశుభమైన రెండు రకాల ఫలితాలని త్యాగం చేసిన వాడంటే ఏదైనా ఒకటే అని వదులుకోగలిగిన వాడు. అంటే ఫిజికల్ గా కూడా వదులుకోక్కర్లేదు, మానసికంగా పరిత్యజించగలిగిన వాడు భక్తిమాన్యుడు. అటువంటి భక్తుడు సమీప్రియ, నాకు ప్రియుడు. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరో, లాభం కోసం ప్రాకులాడరో, శుభ అశుభ రెండింటినీ కూడా వదిలిపెట్టగలుగుతారో అటువంటి వాళ్ళు, అలాంటి భక్తుడు నాకు ప్రియుడు. ఇక్కడ ప్రహ్లాద్ మహారాజుని చూపిస్తున్నారు. మరి ఆయన ఏ రకంగా చంపాలని చూసినా ఆయన మనస్సు భగవంతుడి మీదే లగ్నం చేశాడు కాబట్టి ఆ శుద్ధ భక్తి తత్వాన్ని ఇక్కడ ఆయనలో చూపిస్తున్నారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. సమశత్రౌ చ మిత్రే చ, శత్రుడిని మిత్రుడిని ఒకే రకంగా చూసేవాడు. తథా అలాగే మానవైన గౌరవించిన అవమానించిన ఒకే రకంగా ఉండేవాడు, రియాక్ట్ అవ్వకుండా.
మనం మామూలుగా ఏమైనా గౌరవిస్తే పొంగిపోతాము, ఎవరేదైనా మనల్ని ఏదైనా అవమానించారంటే కృంగిపోరు. వీళ్ళు ఏదైనా వీళ్ళకొకటే. శీతోష్ణ, చలైన వేడైన, సుఖమైన దుఃఖమైన సమ, రెండూ ఒకటే, సమమే. సంఘ వివర్జిత, అటాచ్మెంట్, రాగద్వేషాలను వదులుకున్న వాళ్ళు. తుల్య నిందాస్తుతి, నిందైనా స్తుతి అయినా, ఎవరైనా పొగిడినా ఒకటే, ఎవరైనా విమర్శించినా వాళ్ళకి తుల్య, రెండు సమానమే. మౌని అంటే మౌనంగా ఉండడం, అంటే మౌనం అంటే నోరు మౌనంగా ఉంచుకుని మాట్లాడకుండా ఉండటమే కాదు, మనసులో ఒకటే ఆలోచనలు పెట్టుకుని పైకి మాట్లాడకపోయినా ఉపయోగం లేదు. మనస్సును కూడా కామ్ చేసుకోవటం ముఖ్యం మౌనం అంటే. సో అది సంతుష్టో ఏన కేనచిత్, దేంతో అయినా తృప్తిగా సంతుష్టంగా ఉండేవాడు. అనికేత స్థిరమతి. సో ఇలాంటి ఇంకా ఇలాంటి ఎలాంటి నివాసమైనా తృప్తితో ఉండేవాడు. ఈ ఈ మార్గంలో స్థిరంగా ఉండే భక్తుడు నాకు ప్రియమైన నరుడు. అంబరీష్ మహారాజ్ స్టోరీ చూసాము, ఇక్కడ ఆయన్ని చూపిస్తున్నారు. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే, శ్రద్ధధాన మత్పరమా భక్తాస్తేతీవ మే ప్రియా. కానీ ఎవరైతే ఈ ధర్మాన్ని, ఈ అమృత మార్గాన్ని యథోక్తం పర్యుపాసతే, వాళ్ళ యొక్క శక్తివంచం లేకుండా ఈ మార్గాన్ని ఎవరైతే ఫాలో అయ్యి ఆరాధిస్తారో, ఈ మార్గంలో శ్రద్ధతో మత్పరమ అంటే భగవంతుణ్ణి లక్ష్యంగా చేసుకుని, అలాంటి భక్తుడు నాకు ప్రియుడు. భక్తి మార్గంలో ఈ అమృత మార్గాన్ని, ఈ భక్తి మార్గం అనే అమృత తత్వాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని ఆ భక్తిలో నెలకొని ఉండేవాడు నాకు అత్యంత ప్రియమైన వాడు. కుచేలుడు, సుధాముడు చూస్తున్నాము. సో భక్తి అంటే కేవలం భగవంతుడి పూజలు చేస్తమే కాదు, ఈ లక్షణాలన్నిటినీ అలవర్చుకోగలిగేవాడు. అన్ని లక్షణాలు మనం ఏం అలవర్చుకుంటాం, ఇంత లక్షణాలు చాలా కష్టం అనేటటువంటి నిరాశ వద్దు. ఎందుకంటే ఇలాంటి లక్షణాల్లో ఒకటి అరతో మనం స్టార్ట్ చేసినా కూడా మెల్లగా మనం అందులోకి వెళ్ళగలుగుతాం. అందుకే భగవంతుడు స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అన్నారు. కొంచెమైనా ఈ ధర్మ మార్గంలో ఉంటే మహాభయాన్ని నుంచి విడుదలవుతాము అని. సో ఎప్పటికి వెళ్తామో, ఇవన్నీ మన వల్ల అవుతాయా, ఇలాంటి సందేహాలు పక్కన పెట్టి మనం చేయగలిగిన సాధనను మనం ఆ శ్రద్ధతో వీలైనంత వరకు ఏది చేయగలుగుతామో అది చేయగలిగితే ఆటోమేటిక్గా మనకి భగవంతుడే ఏది ప్రసాదించాలో ప్రసాదిస్తారు అనుకుంటూ మనం ఇంకొకటి ఏమిటి, ఎంజాయ్ ద జర్నీ, అంతేగాని డెస్టినేషన్ గురించి వరి అవ్వద్దు. ఇప్పటి నుంచే ఇదంతా ఎప్పుడు మనం ఆ స్థితికి వెళ్తామా అని మనం గమ్యం గురించి ఆల్రెడీ మనం ప్రతిఫలం గురించి ఆలోచిస్తున్నాం. కాబట్టి అవన్నీ పక్కన పెట్టి చేయగలిగింది, చేయవలసింది చేయడానికి ప్రయత్నించడమే మన బాధ్యత. ఆ తర్వాత భగవద్ అనుగ్రహం మన యొక్క శ్రద్ధను బట్టి. సో ఇక్కడ ఈ చిన్న కథ ఏమిటి, ఆ కురుక్షేత్ర యుద్ధం ముందు శ్రీకృష్ణుడి సహాయం కోసం ఈ దుర్యోధనుడు అర్జునుడు ఇద్దరు రావడం, ముందు దుర్యోధనుడు రావడం, ఆ కుర్చీ కాళ్ళ దగ్గర ఉంటే అక్కడే ఉంటే అని తల దగ్గరికి లాక్కుని అక్కడ కూర్చుంటాడు, నేను గొప్ప రాజును, ఈ కాళ్ళ దగ్గర ఏమిటని అహంకారం ఉన్నవాడు కాబట్టి. ఆ తర్వాత వచ్చిన అర్జునుడు కాళ్ళ దగ్గర కిందే కూర్చోవడం, ఈ శ్రీకృష్ణుని ఇద్దరు లేచి ముందు మరి కాళ్ళ దగ్గర ఉన్న అర్జునుని చూశాడు. తర్వాత ఇద్దరిని ఏమిటి ఇలా వచ్చారంటే, ఇలా నీ సహాయం కోసం వచ్చావంటే, సరే అయితే నీకేం కావాలో అడుగు, నేను ఒక పక్క, నా సైన్యం ఒక పక్క ఉంటుంది అంటే, దుర్యోధనుడు ఇదేమిటి, నేను ముందు వచ్చాను కదా నన్నే అడగాలంటే, మరి ముందు వచ్చిన నాకు నిద్ర లేవగానే కనిపించింది అర్జునుడు కాబట్టి అర్జునుడిని అడగటమే న్యాయం కదా అని భగవంతుడు అంటున్నారు. అప్పుడు అంటే ఇక్కడ అహంకారం అనేది భగవంతుడి దగ్గర ప్రదర్శిస్తే ఎలా ఉంటుంది అనేది ఒక విషయం. రెండోది, అర్జునుడు ఏమడుగుతాడు, నేను నా సైన్యం రెండు చెరొక వైపు ఉంటామంటే నువ్వే నాకు కావాలంటాడు. అప్పుడు దుర్యోధనుడు ఏమనుకుంటున్నాడు, వీడు అర్జునుడు చాలా తెలివి తక్కువ వాడు, నాకు ముందు అడిగే ఛాన్స్ రాకపోయినా నాకు కావాల్సింది నాకు వచ్చింది, నాకు ఈ శ్రీకృష్ణుడు ఒక్కడి వల్ల మనకు ఉపయోగం ఏముంది, మొత్తం సైన్యం అంతా కూడా ఇప్పుడు నాకే వచ్చిందని సంతోషిస్తాడు. అంటే అతను భగవంతుడి మీద ముందు
భగవంతుడనే నమ్మకం లేదు అన్నది ఒకటి. భక్తుడైన వాడు భగవంతుడినే కోరుకుంటాడని అర్జునుడు మరి భగవంతుడినే కోరుకుంటాడు అని చెప్పారు. ఇక భాగవతం మరి 9 రకాల భక్తిని చూస్తాం కదా. భాగవతంలో భక్తి యోగం అంటున్నాం కాబట్టి ఆ భక్తి భావం ఇలా ఏదో ఒక మార్గంతో భక్తి మార్గంలో ఉండొచ్చు. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం. ఈ 9 భక్తులు, వీటికి ఎగ్జాంపుల్స్ కూడా చూసాం. సో ఏదో ఒక మార్గాన్ని మనం ఎంచుకోవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. మరి ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, క్లుప్తంగా అసంగత్వాన్ని వీడి, అంటే అటాచ్మెంట్ వదులుకుని, అంటే రాగద్వేషాలను వదులుకుని దేవాదేవుడైన భగవంతుడి పట్ల శుద్ధమైన భక్తి ద్వారా మనం పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని పొందొచ్చు. ముఖ్యమైన పాయింట్ ఏమిటి? అటాచ్మెంట్, రాగద్వేషాలు వదులుకుని భగవంతుడి పట్ల భక్తితో. సో ఆయన ఏ పని చేసినా ఇలా అటాచ్మెంట్ తగ్గించుకుని భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ చేయడం ప్రాక్టీస్ చేయొచ్చు. తద్వారా ఇట్లా భగవద్ధామాన్ని పొందొచ్చు. సో మరి భగవంతుడి మీద ఆసక్తి డెవలప్ అవ్వాలంటే ఆయన నామస్మరణ. దేని గురించి ఆలోచిస్తే దాని గురించే ఆసక్తి పెరుగుతుంది అనేది మనం 2nd చాప్టర్లోనే చూసాం. కాబట్టి భగవంతుడి గురించి ఆలోచించాము అంటే మరి మనకి ఆయన మీద ఆ రకంగా ఆసక్తి పెరుగుతుంది. సో ఆలోచించడం అంటే మరి స్మరణం, ఆయన తలుచుకోవడం. ఎలా? ఆయన యొక్క నామజపంతో. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఇంతటితో ఈ